पांडवेश्वर पांच पांडव मंदिर प्रांगण में शुरू हुआ 3 दिवसीय मकर संक्रांति मेला, जिसका उद्घाटन विधायक नरेंद्र नाथ चक्रवर्ती और गीता भवन के प्रिंसिपल स्वामी सत्य शिवानंद जी महाराज ने मिलकर शांति ध्वज और दीप प्रज्वलित कर मेले का उद्घाटन किया। सुबह से ही मेला मैदान में श्रद्धालुओं की भीड़ आते दिखे। खाने पीने के कई स्टॉल लगाया गया था। बच्चों के खेलने के सामान वाली कई आकर्षक दुकानें लगी थी। उद्घाटन समारोह को सफल बनाने के लिए गीता भवन के प्रिंसिपल स्वामी सत्य शिवानंद जी महाराज, पांडवेश्वर ट्रैफिक गार्ड के ऑफिसर इंचार्ज विश्वजीत कुंडू, सेंट्रल रीजन के अध्यक्ष जीवन दिब्बर और मेला कमेटी के सदस्यों समेत कई जाने माने लोग शामिल हुए। तो महाराज इनके नाचते पारेंনি বুঝতে পারছি না, অনেক অনেক শুভেচ্ছা জানাই। এবং আজকে মকরের দিন, সবাই বলে যে অজয় আজকে গঙ্গা উল্টো দিকে বয়, জয়দেবের ডাকে। আজকে তাই জয়দেব মেলা থেকে শুরু করে অজয়ের যতদূর বিস্তৃতি, প্রায় প্রত্যেক পাড়েই ছোট ছোট মেলা বসছে। আর সবাই আজকে অজয়ের স্নান করছেন, মকরের স্নান। আমাদের এখানেও মেলা আস্তে আস্তে অনেক বড় হয়েছে। এবারে দেখছি সার্কাস বসে। বহু প্রাচীনকাল থেকে আমাদের এই পঞ্চপাণ্ডবের মেলা বহু প্রাচীনকাল থেকেই চলে আসছে। বিগত বছরের নাই এই বছরও সেই মেলা আমরা আমাদের ক্লাব রামনগর পল্লী উন্নয়ন সমিতির তরফ থেকে পরিচালনা দায়িত্ব পেয়েছি এবং আজকে সেই মেলার শুভ উদ্বোধন অনুষ্ঠান ছিল। আগে মেলাটা একদিন ব্যাপী হতো, এখন সেটা একটু বেড়ে 3 দিন, এখন 3 দিনের মেলা। 14 তারিখ আমাদের সংক্রান্তির দিন উদ্বোধন হয়, 14, 15, 16 3 দিন মেলা চলে আমাদের। पिंटू मंडल। पांडवेश्वर से मंथन पासवान की रिपोर्ट, PVTV न्यूज़।